เจ้า วันนี้ป้าจะมาแก๋งบาค่อนก้อมเจ้า ใส่ป๋าแห้งนะเจ้า ใส่ผักละตวยนะเจ้า มาดูพริกแก๋งกั๋นเลยนะเจ้า พริกแก๋งก็จะมีข่า กระเทียม หอมแดง เกลือ พริกแห้งเจ้า สิ่งแรกเฮามาโขลกพริกแก๋งกั๋นก่อนนะเจ้า แก๋งตางภาคเหนือนะเจ้า โอ๊ะ กระเด็น กระเด็นแล้วก็แล้วไปเนาะ บ่เอาเจ้า ตกแล้วก็แล้วไป ป้าได้ตั้งหม้อต้มนะเจ้า ละไว้ก่อนเนาะ เดี๋ยวค่อยไปดูกั๋นนะเจ้า ป้าโขลกพริกก่อนนะเจ้า โขลกพริกพอแหลกแล้วนะเจ้า ก็เอาเนี่ยเจ้า ปลาร้าสับนะเจ้า ใส่ไปก่อนเลยนะเจ้า แล้วก็เอาเนี่ยเจ้า มะเขือส้มนะเจ้า ใส่ไปกับนี่เลยเนาะ อุ๊ย เนี่ย ตกไปแล้ว มีดก็บ่ค่อยคมนะเจ้า เพื่อนๆ ก็จะสงสัยนะเจ้า บาค่อนก้อมคืออะหยังนะเจ้า เดี๋ยวป้าจะอู้ฟังนะเจ้า บาค่อนก้อมก็คือมะลุมนะเจ้า เป๋นตับมันนะเจ้า ป้าได้ซื้อมาเนาะ แม่ก๊าเปิ้นใจ๋ดีนะเจ้า ปอกหื้อเรียบร้อย ตัดหื้อเรียบร้อยเจ้า นี่เจ้า เอามะเขือส้มโขลกไปในพริกแก๋งนี่เลยนะเจ้า เนี่ยเจ้า พริกแก๋งเรียบร้อยแล้วนะเจ้า ทีนี้เฮามาดูตี้หม้อแก๋งเนาะเจ้า ป้าได้ใส่ป๋าแห้งนะเจ้า ใส่ป๋าแห้งในหม้อต้มเนาะ ต้มไว้นี่เจ้า นี่เฮามาดูตรงนี้กั๋นเลยนะเจ้า ป้าก็จะเอาพริกแก๋งตี้โขลกตี้ตำเนี่ยเจ้า ลงไปในหม้อก่อนเนาะ ตักน้ำมาล้างครกก่อนนะเจ้า น้ำล้างครกลงไปเจ้า เนี่ยเจ้า ต้มป๋าแห้ง ป๋าแห้งป้าได้แกะไว้แล้วนะเจ้า เรียบร้อยแล้วเนาะ ปรุงรสกั๋นไปเลยนะเจ้า ใส่ผงนัวนะเจ้า ชูรสลงไปนิดหน่อยนะเจ้า ใส่น้ำปลาลงไปปรุงรสเลยเจ้า เจ้า ทีนี้ป้าก็จะเอาบาค่อนก้อมนะเจ้า ลงไปก่อนเนาะ ล้างทำความสะอาดเรียบร้อยแล้วนะเจ้า ฟักต๋อนตี้เป๋นฟักน้อยๆ นะเจ้า ก็จะเป๋นแบบนี้เจ้า นี่ป้าซื้อเป๋นมัดมาเนาะ แบบอ่อนนะเจ้า คล้ายๆ ถั่วฝักยาวบ่ใจ้นะเจ้า อันนี้สามารถกิ๋นได้เลยนะเจ้า นี่นะ แบบบ่ต้องปอกต้องหยังนะเจ้า ล้างทำความสะอาดแล้วเนาะ เจ้า ป้าก็จะเด็ด เจ้า ใส่ไปเลย กับข้าวตางภาคเหนือนะเจ้า เป๋นคนเมือง ป้าเป๋นคนเมืองก็มักของเมืองๆ นะเจ้า ชิมน้ำแก๋งก่อนนะเจ้า ลำแล้วเจ้า อร่อยฟุดๆ ทีนี้ป้าก็จะเอา เนี่ยเจ้า ผักละเนาะ ล้างทำความสะอาดแล้วเนาะ ผักชะอมนะเจ้า ยอดจ๊าดงามนะเจ้า ใส่ไปเลย ใส่ทั้งมัดเลยนะเจ้า เวลาเฮาแก๋งสุกตี้เฮาตักใส่ถ้วย เฮาจะแก้มัดเนาะ คือแก๋งไปได้เลยนะเจ้า เพราะว่าอันตี้มัดนี่เป๋นตอกนะเจ้า หอมมาแล้วเจ้า พอบ่าค่อนก้อมสุก ผักละสุก ทุกสิ่งอย่างสุกเนาะ รวมทั้งมะเขือส้ม มะเขือเทศนะเจ้า ก็ตักได้เลยนะเจ้า ปิดไฟเลยเนาะ เนี่ยเจ้า ทีนี้เฮามาตักกั๋นเลยนะเจ้า ขออนุญาตเอามาตังนี้ก่อนเนาะ ตักหื้อเพื่อนๆ ได้หันนะเจ้า อุ้ย ฮ้อน ตักใส่ถ้วยเลยนะเจ้า มาเจ้าเพื่อนๆ พี่น้อง มากิ๋นแก๋งบ่าค่อนก้อมกับป้าหนอมนะเจ้า ใส่ป๋าแห้ง หอมมาเลยเจ้า เนี่ยเจ้า ก็ฝากกดไลก์ กดแชร์ กดติดตาม เพื่อเป๋นก๋ำลังใจ๋หื้อป้าหนอมตวยนะเจ้า แล้วปะกั๋นคลิปหน้าเจ้า สวัสดีเจ้า